আসসালামু আলাইকুম। আজকে আমরা আইছি শায়েস্তাগঞ্জ, ইটা কিতা কয়, দুর্গাপুর নি ভাই? আর থানা কুনটা? চুনারুঘাট। থানা চুনারুঘাট, গ্রামর নাম অইলো দুর্গাপুর বালিয়াটি। বালিয়াটি এলাকার দুর্গাপুর কিতা? দুর্গাপুর বাজার। তো আমরা আইছি চেরার লাগি, চেরাটা ক্লোজ করি ধরো। ও বাজু তো, ও নাই গো। ভাই, ইটা কিতা চেরা? মরিচ। মরিচ, কি জাত মরিচ? কালা মরিচ, মিথিলা। মিথিলা কালা মরিচ। জি। বালা নি গাছ ইটা? ভাই, অনেক ভালো। অনেক বালা? জি। টেকা পাইমু বেচলে? টেকা পাইবেন। দামে বিকে ইটা। আর যে ছোট ছোট যে দেরায়, ইগুন বাঁচবো নি? ইটা বাঁচবো। ইটা তো টেকসই অইবো। ভালো অইবো? জি। আচ্ছা, যাই হোক, 200-250র লগে কিতা দুই একটা বোনাস পাইমু নি না? হ্যাঁ, পাইবেন। পাইবেন 12টা। 12টা বোনাস পাইমু? হ্যাঁ। আচ্ছা, আমরা 250র লগে 12টা পাইমু কালা মরিচ। আগুয়াই যাচ্ছে। ভাই, ইটা কি জাত মরিচ? Super hot. Super hot. 250 দেরা, নায় নি? জি। বোনাস কয়টা? 105টা করে পাইবেন। 105টা পাইমু। ভাই অইলা মাজন। ভাইরে ধর রে বা। ই ভাই অইলা দোকানর মাজন। তারার ওটা তার রাস্তা। অইলো গিয়া তারার প্রজেক্ট আর ওটা। এই দুইটা তারার প্রজেক্ট। আমরা আজকে আইছি উসমানীনগর থাকি, মানে হবিগঞ্জ আইছি আমরা সিলেট থাকি চেরার লাগি। আমি প্রত্যেক বছরউ আই, আর প্রত্যেক বছর আইয়া তারার ইখানো একটা ভিডিও করি। তারার চেরাও বালা অয়, যেটা কইন ওটা মিলে, ঠান্ডা মান্দা নাই। আলহামদুলিল্লাহ, আইছি আমরা নেরাম চেরা, ইনশাল্লাহ লাগানিও দেখাইমু। ওকে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইউটিউবে আপনি যাচ্ছিলেন?